আঁর চোগর সামনে আব্দুল মজিদ খোকা ওরে ছুরি ঢুকাই দি নির্মমভাবে হত্যা গইজ্জে। আঁর ফুয়ারে খোকা দিনে দুইজা ছুরি মারিয়েনে গিয়ে দে, আঁরা ন আছিলাম। প্রধানমন্ত্রী এবং মাননীয় স্বরাষ্ট্রমন্ত্রী মহোদয়, স্বরাষ্ট্রমন্ত্রী মহোদয়। প্রশাসনর হাছে বিচার চাইদ্দে, আঁর ভাইয়রে যে খুন গইজ্জে, যারা যারা জড়িত আছে, ইতারা ছয় জনে, পাঁচ জনে চিবি ধরিয়া আঁর ভাইয়রে খুন গইজ্জে দে, খুনির ফাঁসি চাই আঁরা। খুনি অইলদে আব্দুল মজিদ খোকা, বাফর নাম অইলদে শেখ আহমদ। খুনি ধরি না, আঁর ভাইয়রে নির্মমভাবে ছুরি ঢুকাই দিয়েনে দিনর 10টা বাজে সাক্ষাৎ মানুষ জনগণ অলে বেক্কুনে দেইক্কে আঁর ভাইয়রে খুন গইজ্জে দে। তই ইতার ফাঁসি চাই। পুরো মানে এই 9 মাস বাদে ইতা ফালাতক থাক্কে। ফালাতকত্তুন 2 দিন অদ্দে ধইজ্জে দে, অহন কোর্টত আছে। ইতার ফাঁসি চাই। আঁরা কিচ্ছু ন চাই, আঁরা যারা লাখ লাখ সম্পত্তি দিলেও আঁরা ভাই খুঁজি ন ফাই, আঁরা ইতার ফাঁসি চাই, ইতার ফাঁসি চাই শুধু। আঁর বাফরে মাইজ্জে যেনগরি কি ইতার মৃত্যু এগান আঁরা চাই, ইতে যেনগরি আঁর বাফর রক্ত হাই হাই গিয়ে নাকি, আঁরা ইতার রক্ত হাইতো চাই। মানে শুধু দূর আর কিছু না, শুধু ইতার ফাঁসি অথবা মৃত্যুদণ্ড এগান চাই। বেক্কুন জড়িত ছয় সাতজন বেক্কুন, আঁর বাফরে ধরি থাক্কে তারা, ইতা যাইয়েনে মারি দিয়ে, মায়ে, বাফে, ভাইয়ের বউ বেক্কুনে ধরি থাক্কে দে। রশিদ, প্রকাশ, সিএনজি ড্রাইভার হারুন, গত 27শে সেপ্টেম্বর 2025, 10টা থেকে 11টার ভিতরে আঁর চোগর সামনে আব্দুল মজিদ খোকা ওরে ছুরি ঢুকাই দি নির্মমভাবে হত্যা গইজ্জে। ইয়ানর প্রত্যক্ষদর্শী আছিলাম দে আঁই নিজে। তো ইয়ানল্লা বুলিয়েরে এই বিচার দাবি গরির দে আঁই, ওর সর্বোচ্চ সাজা দাবি গইজ্জুম দে, ওর মৃত্যুদণ্ড এবং ফাঁসি। আঁই মাননীয় প্রধানমন্ত্রী এবং মাননীয় স্বরাষ্ট্রমন্ত্রী মহোদয়, স্বরাষ্ট্রমন্ত্রী মহোদয়, অনরা খুনের বিচার ইয়ান দেশবাসী জানিত ফারে গরিয়েরে অনে গরিবেন। আঁর ফুয়ার ভিক্ষা চাই, আঁর বউ বড় ভিক্ষা চাই, ও খোকা, আঁই ভিক্ষা চাই, আঁই তোর হাতি ফেললাম, আঁর জামাইরে ছুরি ন মারিস না, হইলাম, দেখতে বিরে লাচ্ছি মারিয়েনে, ফেলাইয়েনে, ছুরি গেম মারি দি। তই আঁই মরা গাড়ির তুলত দে দূর মাঝে আঁই আইস্যি, দেহি দে ফুয়ার গাড়ির তুলত। আঁই বিচার চাই, আঁর ফুয়ারে যেনগরি মাইজ্জে, আঁই তার বিচারও এন্ডিল্লা গরি চাই এবার। খোকা মাইজ্জে, মারিয়েনে জাগাতে সরি গিয়ে। যেদ্দি মারে, বেক্কুন আছিল, পাঁচ জন আছিল। যেদ্দি বেক্কুন সরি যাইয়েনে, মারে লক ফাই, লক ফাই পুলিশে নিয়ে। এবং চকরিয়া থানা ও চকরিয়া প্রশাসনদেরকে আমি বলতে চাই, আমার শ্বশুর তথা সিএনজি ড্রাইভার হারুন রশিদকে দিনে দুপুরে নির্মমভাবে খুন করছে ইয়াবা ব্যবসায়ী এবং বদরখালীর শীর্ষ সন্ত্রাসী এবং পরীক্ষিত শীর্ষ সন্ত্রাসী, যা বদরখালীর আতঙ্ক আব্দুর রহমান মজিদ খোকা দিনে দুপুরে 11টার সময় নির্মমভাবে ছুরি আঘাত করেছেন এবং যার প্রত্যক্ষদর্শী প্রমাণিত আছেন ওর ওয়াইফ এবং ওনার আরো এই বোনের জামাই এবং আর কয়েকজন শ্রমিকবৃন্দর সামনে দিয়ে দিন দুপুরে ছুরি আঘাত করছে। আমি প্রশাসন এবং স্বরাষ্ট্র প্রতিমন্ত্রী জনাব সালাউদ্দিন আহমদকে বিশেষভাবে অনুরোধ করতেছি, আপনার দৃষ্টি আকর্ষণ করছি, আপনি এই জনপদ বদরখালীর শীর্ষ সন্ত্রাসী ইয়াবা ব্যবসায়ী আব্দুর রহমান মজিদ খোকাকে ফাঁসি এবং মৃত্যুদণ্ড চাই এবং ওনার মতো যাতে আর হাজার হাজার লোক যেন নির্মমভাবে খুন না হয়, এই জন্য আমি আইনের প্রতি শ্রদ্ধাশীল থেকে আজকে এই মানববন্ধন করার জন্য আমি অনুরোধ করছিলাম বিধায় আজকে আমরা এই সমাপ্ত করলাম। আসসালামু আলাইকুম।